อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง ธัมมัง สังฆัง อิตรัง ธัมโม โสตัพโพ ติ ขอโอกาสต่อหมู่คณะพระสงฆ์โดยความเคารพอย่างยิ่งนะ ขอความเจริญในธรรมจงบังเกิดมีกับเจ้าภาพศรัทธาญาติมิตรเพื่อนฝูงของผู้วายชนม์ ผู้คู่ผู้คนเด้อ แม่ออกพ่อออก ทางหน้านี่คณะผู้บริหารท้องถิ่นบ่ แสดงว่ามีความเคารพในธรรมเด้ ตำบลอีหยังเฮิดนี่ ตำบลโนนกลางบ่ ถ้าไปงานศพหม่องอื่น มีเจ้าหน้าที่ผู้บริหารองค์การบริหารส่วนท้องถิ่นก็ไปร่วม เพิ่นสิตั้งโซฟานั่งหันข้างให้พระด้วย แต่มาตำบลโนนกลางเนาะ เพิ่นนั่งหันหน้าให้ แสดงถึงให้เกียรติ ให้ความเคารพพระเจ้าพระสงฆ์ ผู้มาร่วมประกอบพิธีทางพุทธศาสนาก็ดี องค์ที่แสดงธรรมก็ดีนั่นนะ บ้านดงใหญ่ก็สิออกไปจากบ้านหนองไฮพี้แล้วเนาะ ดั้งเดิมเนาะ เพิ่นจั่งใส่วัดร่วมกัน บ่ได้มานานแล้ว แต่ก่อนมีลูกหลานทางบ้านดงใหญ่ไปบวชพระบวชเณรนำ ก็มาบวชนำอดีตเจ้าอาวาสผู้เพิ่นมรณภาพจากไปนั่นล่ะ หลวงพ่อเจิมบ่ ชื่อเพิ่น ก็โดนเติบเด้ จั่งได้งอมาอีก ก็ยิ่งยินดีอยู่ วัดเพิ่นอนุรักษ์ธรรมชาติไว้ดีๆ อยู่เนาะ อนุรักษ์ธรรมชาติไว้ดีอยู่ นี่ก็มากันหลายผู้หลายคน หลายที่หลายแห่ง ล้วนแล้วก็สิเป็นผู้มีความเกี่ยวข้องกับผู้วายชนม์แหละเนาะ นางเข็มพร บ่ ชื่อเพิ่น ชื่อว่าแม่นดาราหนังเนาะ เห็นแต่ละครทีวีหรอก ชื่อม่วนจั่งซี้ นางเอกละครทีวี นางเข็มพร อยู่ในบ้านทรายทองไปจั่งซั้นเนาะ นี่นางเข็มพร บุญสาลีนะ อยู่บ้านดงเนาะ บ้านดงใหญ่ เป็นบ้านที่มีความอุดมสมบูรณ์ทั้งเส้นสายของวัดวาอารามในพุทธศาสนา คันฟังทางพี้ก็ตะวันตกเลยเนาะ พ่อออกเนาะ ทางพี้ตะวันออก ตะวันตกก็มีวัดทุ่งสว่างเจริญธรรมเนาะ เป็นเสาค้ำไว้ทั้งพุ้น คันไปทางทิศตะวันออกเฉียงใต้นะจักหน่อยก็วัดป่าหนองไฮเนาะ ก็ถือว่าเป็นวัดดั้งเดิม แต่สมัยอดีตเจ้าอาวาสเพิ่น จารย์ศรีนวลนะ จารย์สมน้อย จนมาฮอดอาจารย์เอี้ยง หรืออาจารย์สุพี ญาติโยมก็เอ่ยชื่อมา ญาติโยมก็คือสิมีความคุ้นเคยเคารพนับถือครูบาอาจารย์แต่ละวัดแต่ละที่เนาะ ก็ขออภัย บ่ฮู้จักว่าเจ้าอาวาสวัดบ้านหนองไฮ บ่ทันได้คุ้นเคยกับเพิ่นหั้นนะ คุ้นเคยแต่กับอดีตหลวงพ่อผู้เพิ่นจากไป เคยเอานาคเอาหยังมาบวชเณรบวชพระนำเพิ่นนะ อาตมาก็บวชมา 30 กว่าปีเด้ แม่ออก มีงานนี่ได้ขอมาเทศน์ ยังวะ เขาบ่ม่วนเฮาไปเทศน์บ่เว้ยวะ เป็นหยังจึงอยากมาเทศน์ เพราะว่าอยากมาให้กำลังใจผู้ยังนะ อยากมาเบิ่งประเพณีงานศพทางบ้านเฮาว่า โอ้ มีความเคารพในข้ออรรถข้อธรรม มีความเคารพในการฟังธรรมส่ำใดน้อ ก็เลยอยากมาเห็น และวัดป่าโนนจิก ที่หม่องอาตมาจำพักภาวนาอยู่ ส่วนการพัฒนาวัดวาอาราม เป็นการเป็นงานทำความสะอาดบริเวณสถานที่ ก็แม่ออกทางบ้านดง พ่อออกทางบ้านดงพี้ละ ก็เป็นส่วนร่วมส่วนหนึ่งในการพัฒนาเตรียมงานเตรียมการ ก็เลยมีสายแน่นสายสัมพันธ์ผูกกันนั่นนะ อย่างน้องชายของผู้วายชนม์นี่ก็เสี่ยงเบิด เจ้าฮู้จักอยู่บ่เสี่ยงเบิด บักเสี่ยงนกนี่นะ บักเสี่ยงนก เพิ่นก็เลยได้ไปเกี่ยวข้องกัน เพิ่นเป็นหมู่กันกับอันทิดวัด ทิดวัดก็เคยไปบวช ไปจำพรรษาพัฒนาวัด ซอยหลวงพ่ออยู่หลายพรรษา จนได้สึกมา มีครอบมีครัวก็บ่ทิ้งบ่ปะ ทั้งครูทั้งอาจารย์ทั้งพุ้น ก็เลยมีความคิดอยากมานั่นนะ ที่อยากมาแน่ก็ทั้งหลังก็มีแต่หมู่กันบาดนี้ ไปก็อาจหาญอยู่ดอกเฮาเว้ย ว่าซั่นดอก ทั้งญาติทั้งโยมก็คุ้นเคยฮู้จักกัน ทั้งพระเจ้าพระสงฆ์ผู้ร่วมประกอบพิธีก็มีแต่หมู่รุ่นราวคราวเดียวกัน ก็เลยมีโอกาสได้มาเว้า จะได้ถือว่ามาบอกมาสอนกันเด้อ พ่อออกแม่ออก ผู้มีความฮู้ ผู้แก่เรียนทั้งหลาย ได้มาเสนอแนะความคิดที่อาตมามีความคิดเกี่ยวกับงานศพ สิ่งที่ปรากฏขึ้นนี่ล่ะ ตามที่ได้ศึกษา ได้ร่ำเรียน ได้ประพฤติปฏิบัตินำครูนำอาจารย์มา ก็เลยอยากมาเว้าสู่ฟัง คันสิเอาบ่เอาก็เรื่องของหมู่เจ้าละบาดนี้ ว่าซั่นซะ เขาก็เอายากอยู่เด้ บางหม่องเขาเจ้าแม่นตำรานะ จำคราวนั้นคือสิแม่นพรรษาประมาณ 25 พรรษาหรือ 29 พรรษานี่ล่ะ จำบ่ผิด ไปเทศน์แล้วให้ศีลมันลืมข้อหนึ่งอะนะ พ่อออก เจ้าอาวาสก็หลงเป็นลืมเป็นอยู่เด้ พ่อออก ให้ศีลไปละสิสรุปไปเด้ สีเลนะสุคะติงยันติอะไรเด้ หลวงพ่อ เข้ามาทางหน้า มาควักมาเข้าเพิ่นเด้ แม่นหยังล่ะโยม ลืมข้อหนึ่งข้างในว่า ห่วย มันสิสรุปเลยเด้ล่ะพ่อออก บ่ได้เด้ข้างใน มันลืมข้อหนึ่ง มันได้สี่ข้อเท่านั้นเด้ ต้องเพิ่มอีกข้อหนึ่งเด้ว่าซั่น เอาเพิ่มก็เพิ่มบ่ยากหรอกว่าซั่นดอก กาเมสุมิจฉาจาราก็นำให้เพิ่นโลดแล้วว่าซั่นซะ เพิ่นจั่งพอใจเนาะ เรื่องนี้ก็สำคัญอยู่เด้ พ่อออก ศาสนาพิธีเรานี่ ลางเทื่อมันก็เฮ็ดให้เฮาตอบกันนั่นนะ เฮ็ดให้เฮาตอบกัน เฮ็ดให้เฮาวางใจ เฮ็ดให้เฮาละออกจากสิ่งยุ่งเหยิงเรื่องวุ่นวายทางนอก ชั่วครู่ชั่วยามได้อยู่ มันมีงานหนึ่ง พอโยมเข้าไปในศาลาละเสียงอิมลอจอแจวุ่นวาย บ่ฟังพระนั่นนะ ศาลาก็เสียงก้องก้อง เว้าขึ้นจักเว้า ต้นเสียงมาแต่ไสก็บ่จัก ฟังกันบ่ได้ศัพท์ได้ความ พระเพิ่นก็บอก พ่อพระ เจริญพรเด้อญาติโยม พากันเงียบๆแหน่ พากันเงียบๆแหน่ เพิ่นว่า ก็มีผู้ใดเงียบ มันมีรูปหนึ่งเพิ่นเข้ามาในศาลา เพิ่นได้ไมค์ เพิ่นเข้าไป เพิ่นขึ้นนะโมเลยได้ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ บ่ทันจบวรรคแรกซ้ำ เสียงในศาลาเงียบกริบเลย โอ้ ภาษาบาลีมันขลังกว่านี้ตั๊ว ว่าอาตมาว่า เงียบเลยนะ คือกันนี่ล่ะ เห็นบ่ มันเหมือนกับเป็นประเพณีคตินิยมที่เฮาถือกันมา แต่ก่อนเฮามาใหม่เฮาก็ทักทายกัน บางเทื่อบางคราวหลายคนเด้นี่บ่ค่อยได้เห็นกัน พ่อนางเข็มพรเพิ่นวายชนม์ไป มีโอกาสได้มาส่งสการ ได้มาเห็นกัน ได้ทักทายถามข่าวความเป็นอยู่เป็นไปเป็นมาซึ่งกันและกัน พอเข้าสู่ศาสนาพิธีบาด ใจมันจดจ่ออยู่นำศาสนพิธี มันเงียบกริบโลด เห็นบ่ เฮาตั้งใจ สำคัญเด้ เขาจึงมีการเริ่มต้นหั้นนะ เริ่มต้นดี ท่ามกลางก็ดี ที่สุดก็ดีนั่นนะ จั่งว่าเรื่องให้ศีลให้พรนี่ บ่แม่นว่าให้กันหรอก เป็นประเด็นอยู่ในวงของพระก็เป็นประเด็นเด้ ไปขอศีลนำพระ พระใดสิให้ศีลได้ อาตมาก็บ่ได้ให้ศีลเด้ อาตมาเป็นเพียงแค่ผู้ประกาศข้อห้ามในทางพระพุทธศาสนาให้ฟัง ห้ามจากข้อที่ 1 ปาณาติบาต จนถึงข้อสุดท้าย ข้อที่ 5 สุราเมรยะ ประกาศย้ำ ตอกย้ำให้ฮู้ว่านี่เด้อ เส้นทางเฮ็ดให้ครอบครัวตั้งมั่นอยู่ด้วยความสามัคคี ความสามัคคีก็เป็นผลแห่งความอบอุ่นนะ สิเอาบ่เอาก็เรื่องของเจ้าแล้วบัดเนาะ พ่อออกเนาะ ถ้าหมู่เจ้าว่ามันดีก็เอาไปใช้เบิ่ง บ่แม่นปัญหาของอาตมาแล้ว ปัญหาของหมู่เจ้าว่านั้น เอาไปใช้เบิ่ง อาตมาก็เป็นผู้เพียงผู้ประกาศ หลวงปู่ชาเพิ่นว่า สมาทานศีลนี่คือการกับเทของเก่าออกนั่นนะ เพื่อจะรับของใหม่ ถ้าเฮาบ่เทของเก่าออก ของใหม่มันละเข้าบ่ได้ คือจั่งถ้วยโถโอชามภาชนะอยู่ในครัวเรือนเฮาคือกันล่ะ เฮาต้องเตรียมทำความสะอาดก่อนสิมาใส่อาหารการกินครั้งต่อไปนั่นนะ การสมาทานศีลนี่คือกันนั่นล่ะ สมาทานจึงเป็นการเทออก เทของเก่าออก รับของใหม่เข้าไป เพิ่นจึงมีบทสรุปสุดท้ายว่า สิกขาปะทังสมาธิยามิ สรุปอยู่หลังทุกสิกขาบท สิกขาบทในห้าสิกขาบท แปลว่า สิกขาปะทังสมาธิยามิ แบบฝึกหัดนี้ แบบฝึกหัดสิกขาบทนี้ พวกเธอจงเอาไปฝึกหัดดู เอาไปทำดูนะ ก็ประกาศให้เฮาฟังว่า ปาณาติบาต อทินนาทานา กาเมสุมิจฉา มุสาวาทา สุราเมรยะ ทุกข้อ ถ้าชีวิตดวงจิตดวงใจครอบครัวใดครอบครัวหนึ่ง เข้าไปเป็นผู้หมกมุ่นล่วงละเมิดสิ่งเหล่านี้ มันสิมีแต่ความเดือดร้อน มีแต่โทษ มีแต่อันตรายนะ บ่เชื่อก็ลองเอาไปฝึกหัดเบิ่ง เมื่อเธอฝึกหัดได้ เธอจะมีความสุขในชีวิตประจำวัน ในช่วงขณะภพชาติเกิดเป็นมนุษย์นี่ แวะเข้ามาพักอยู่ในภพแห่งการเกิดเป็นมนุษย์ เกิดเป็นคนนี่ มาพักสร้างบุญบารมีว่าเราจะเดินทางไปไหน ทางเส้นนี้ไปอบาย ทางเส้นนี้ไปนรก เพิ่นว่าจั่งว่าจั่งซั่นนะ อาตมาเคยเป็นครูสอนนักเรียน นักเรียนได้ เขาเอิ้นอิหยังล่ะ นักธรรมชั้นตรี เธอรู้ไหมนรกคืออะไร สอนเพิ่นไปแล้วเด้ กลางเทอมแล้ว ใกล้สิจบแล้ว เธอรู้ไหมว่านรกคืออะไร รู้ครับ นรกคืออะไร นรกคือนาไม้ถางครับ เพิ่นว่า มันแม่นอยู่บ่พ่อใหญ่ นรกคือนาไม้ถาง แต่คันซั่น คันถ้านรกคือนาบ่ถาง วัดรกก็คือพระไม้ วัดไม้ถางนั่นแหละ คันซั่นเนาะ เป็นไปจั่งซั่นล่ะ แล้วก็พิจารณาเบิ่ง โอ้ บางอย่างนี่คนบ่ค่อยเข้าใจ ช่วงหัวเลี้ยวหัวต่อความคิดเนี่ยนะ บ่ออก เพิ่นอยากให้เฮายับยั้งอารมณ์โกรธให้มันได้ ยิ่งเป็นผู้นำ ผู้ใดเป็นผู้นายก ผู้อยู่นั่งอยู่นี่บ่ โอ้ ว่าแม่นดาราหนังเว้ย ยิ่งต้องมีผลกระทบหลายเด้ คันถ้าเปรียบเป็นป่าไม้นี่แม่นบ่ เฮามันต้นสูงกว่าหมู่นั่นนะ ลมค่อยมาก็กระทบ ลมแฮงพายุฝนมา สิกระทบก่อนต้นไม้อื่นนั่นนะ โยมต้องเข้มแข็งนะ ต้องเข้มแข็ง วางให้เป็น ปลงให้เป็นนั่นนะ ศีลต้องมีไว้ คนสิเกิดมาเป็นหัวหน้าคนนี่ บ่แม่นธรรมดาปานใดเด้ คิดเบิ่งแต่ในครอบครัวเฮานั่น มันก็ยังยากส่ำนั้น แล้วมาบำเพ็ญสุข บำรุงทุกข์ ให้บำเพ็ญทุกข์ บำรุงสุขให้กับประชาชนพี่น้องเฮา ทั่วตำบลจักเท่าใดครัวเรือน แม่นบ่ล่ะ อย่างจั่งซี้ เห็นบ่ งานศพก็ต้องมาเป็นสักขีพยานยืนยันว่าเฮาซ่อยสังคม นี่ก็คือทีมงานเนาะ นี่เนาะ ทีมงานฝ่ายบริหารนะ โอ้ ผู้นี้กำนันบ่ กำนัน โอ้ เห็นบ่ล่ะ มาถึงพ่อบ้าน พยาบาล โอ้ ดีหลาย ห้วย เสียงเบิดนี่บ่ธรรมดาตั๊ว เชิญแขกผู้มีเกียรติมาได้เบิดคู่คนเด้อ เสียงเบิด นะ ดีหลาย ตัวนี้ล่ะ ตัวเฮาสิเข้าถึงประชาชน เรื่องอย่างอื่นก็ค่อยพัฒนาไป พัฒนาไป 4 ปี เปรียบเสมือนเฮามาสร้างบารมีของเฮา บารมีคือกำลังคุณงามความดีให้เป็นที่ประจักษ์กับพ่อลุงแม่ป้า ลุงป้าอาอาวเฮาทั้งหลาย ต่อไปทางหน้า พัฒนาหม่องนี้ ความดีบ่มีขายเด้ อยากได้ทำเอาเอง โอกาส 4 ปี เฮาสิเข้าไปอยู่ในหัวใจผู้คนนี่บ่ธรรมดา ในหลักของศีลนี่แหละ มันสำคัญ จั่งว่าให้เฮาค่อยพัฒนาไป อย่างมาเห็นมื้อนี้ก็ โอ้ บ่ว่าทั้งหน้าทั้งหลัง รู้สึกว่าทุกคนตั้งใจฟัง เพราะว่าสิ่งที่อาตมาสิเอามาเว้าให้ฟังนี่ มันเป็นภัยเงียบ ที่กัดกร่อนกินชีวิตสรรพสัตว์ทั่วไปอยู่ตลอดในภพในชาติ เดี๋ยวคนก็โศกเศร้าโศกาพิไรนำพันนำมันอยู่ร่ำไปเลยบ่ออก ภัยเงียบเหมือนกับภัยเงียบที่เกิดจากโรคฮีทสโตรกบ้าง เส้นเลือดฝอยในหัวแตกบ้างจั่งซี้ ยังสุขภาพร่างกายมองข้างนอกเหมือนกับแข็งแรงดีอยู่ แต่ว่าได้ยินข่าวก็จากเฮาไปแล้ว เพิ่นยังว่าภัยเงียบ ภัยเงียบที่มันกัดกร่อนกินชีวิตสรรพสัตว์ทั้งหลาย คือเพิ่นว่ากรรมตัดรอน กรรมตัดรอนนี่ ผู้มีอายุบ่ควรสิจาก โรคภัยบ่ควรสิถึงแก่ชีวิต กะมาด่วนจากไป บ่แม่นเด้อ อาตมาก็จักสิมื้อใดเด้ มื้ออื่นนี่ อาจสิบ่ได้มานั่งเว้าอยู่วัดก็ได้ มื้อนี้มาเว้าสู่หมู่เจ้าฟังอยู่บ้านหนองไฮ อำเภอสำโรง กลับไปนอนบ่ตื่นก็เป็นได้คือกัน สิ่งที่พระพุทธเจ้าเพิ่นคาดการณ์บ่ได้ก็คืออนาคตต่อไปว่า คนจะมีอายุเท่าไหร่ถึงจะตาย และจะตายด้วยโรคอะไร และจะตายอยู่แห่งหนตำบลไหน และจะตายด้วยลักษณะอะไร เพิ่นคาดคะเนบ่ได้ สิ่งเหล่านี้นะ มันพร้อมสิเกิด ว่าแต่เพิ่นเว้าเป็นองค์กรรวมๆ ไว้ว่า เหมือนกับสุนัขล่าเนื้อ ทันหม่องใดกัดหม่องหั้น ทันเบิดโตก็กึ๊บเบิดโต เรียบร้อยโลดว่าซะ ยิ้มเปื่อยๆ มันเจ้าของหมาเพิ่นว่าบาดนี้ มันเป็นจั่งซั้นนะ เฮาจั่งอย่าประมาท เพิ่นว่า ให้เฮาระลึกได้พื้นเพของการประพฤติปฏิบัติ ขอยืมสรีระร่างกายผู้วายชนม์ นางสาวเข็มพร บุญสาลี นางสาวนี่บ่ทันมีสามีบ่ เบิด มีอยู่แม่นบ่ โอ้ เขาก็ใส่นางสาวได้บ่ นี่บ่ เจ้าฮักแท้ผู้เดียวใจเดียวนี่บ่ อย่าเอาเมียใหม่นะเจ้านะ ให้มั่นคง ขึ้นไปนี่วางกับแม่จันอธิษฐานจิตได้ว่า ข้าพเจ้าจะเป็นสามีที่ดี แม้เธอนางสาวเข็มพร บุญสาลีจากไปแล้ว ข้าพเจ้าก็จะตั้งมั่น ยึดเธอไว้เป็นที่หลักภรรยาสุดซึ้งในหัวใจตลอดชีพ ว่าซั่นเด้อ กล้าจะบ่ล่ะ ซ้ำบอกไปบวชตัวนี้ เว้าซื่อดอกว่า เป็นไปจั่งซั้นล่ะ มันเคยมีตั๊ว แม่ออก ผัวตายก็ได้ผัวใหม่ พ่อใหญ่ ยามพรรษาเพิ่นเก็บเห็ดผีภาษาเนาะ เพิ่นพาผัวใหม่ย่างไปทางหลักเส แต่ก่อนบ่ทันมีเมรุดอก ฝังหลักเสไว้ นิทานเด้ นิทานเด้นี่ ย่างไปฮอดหลักเสผัวเก่า นี่ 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 หลักเสบักของสั้น เพิ่นว่า กลับมาล้างเห็ดบ่ทันแล้ว ผัวใหม่หนีอาดลาด จะมันย้านหลายนะ เอาสั้นๆ ล่ะ นี่ก็นิทานว่าซั่นซะ มันเป็นแบบนั้นนะ เฮามาเห็นพิจารณาเบิ่งว่า สิ่งที่อาตมาเว้าไปนี่ เว้าให้แว่งยามเวลาที่อากาศมันร้อนอบอ้าว เว้าในโอกาสที่ญาติโยมทั้งหลายกำลังใจหมกมุ่น อยู่นำความอาลัยอาวรณ์ เปิดใจของทุกคนให้ยอมรับว่าสิ่งที่มันปรากฏขึ้นนี่คือความจริง อีกจักหน่อยเฮาก็ผ่านลืมไป ลืมเลือนไป เป็นธรรมดา แต่ว่าอยากจะโฟกัสให้เฮารู้จักว่า ตรงที่มันกำลังกัดกร่อนกินจิตเฮานี่ ชีวิตเฮานี่ ก็คือความเจ็บความตาย ได้มาทุกคนเด้ พ่อออก บ่แม่นเว้าเล่นเด้ เจ้าเชื่ออยู่บ่ อีหลีใดนี่ ว่าซั่น อาตมาไปเผาครูบาอาจารย์หมู่พระมานี่ วังหั่นนี่ก็อยู่บ้านน้ำเกี้ยงนี่ มันหมู่เจ้าได้ไปอยู่บ่ หลวงพ่ออยู่วัดบ้านน้ำเกี้ยงนี่ คนละอำเภอ คนละตำบลบ่ โอ้ ติดธุระ นั่นน่ะ เห็นบ่ล่ะ แต่ว่าพระเพิ่นก็เว้าใหญ่แท้ใด เป็นพระตายไม่เป็น เป็นพระตายไม่เป็น มีแต่มรณภาพ เพิ่น โอ้ย อย่าเว้าใหญ่โพดดอกเว้ย สิสมมุติเป็นอันใดมันก็หงายปังงางคือกันเบิดนั่นแหล้วเนาะ พ่อออกเนาะ สิสมมุติเป็นอันใดก็สมมุติไปให้คนเฮาสับสนซื่อๆ นะ บัดสุดท้ายร่างกายที่มันดับดิ้นสิ้นไปนี่ แม่ออก พ่อออก มันเหลือไว้แต่ความทรงจำ ดีเลยนี่ นางสาวเข็มพร ผู้มาส่งสการเพิ่นมีแต่ผู้หน้าตาสว่างไสวเปิดเผย ไปบางบ้านเนี่ย โอ้ย ย่างหัวหลุ่นไปคือกำปอมถืกกระสุนเขานี่ เห็นพระบ่ได้ จั่งแม่นเพิ่นศรัทธาแฮง บาดเห็นพระนั่น โอ้ย ผมศรัทธาหลวงพ่อ เฮาก็คิดอยู่ในใจบ่กล้าเว้าหรอก ย้านถืกหมัดอีเล่เขานั่นนะ มึงสิมาศรัทธากูหยัง ยามมึงเมา ว่าซั่นดอก กูละเหม็นสิตาย ว่าซั่นดอก หันบ่กล้าเว้าเด้ ก็เว้าความดีไปนั่นละ ว่าซั่น บางอย่าง คำเว้าบางประโยค มันบ่เกิดประโยชน์ แถมสิเป็นโทษ เฮาก็เก็บกำไว้ ปิดไว้ ด้วยเอาขันติ ความอดทน ปิดใจไว้นะ พ่อออกให้เห็น ส่วนนี้อยากสิเว้า แต่ก่อนนี่ เฮานี่ คันว่าพระตาย ก็ว่ามรณภาพ แถมผู้ยังก็เว้าใหญ่ว่าพระตายบ่เป็น บ่เป็นจั่งใด กูเผามาไวๆ นี่คิด หรือว่าจั่งใดนะ และสิ่งที่สำคัญคือ เฮายังเข้าใจผิดกันหลายอย่าง หลายอย่าง หลายแนวอยู่ ว่าแต่พระไปบอกบุญคนตาย โอ้ย ตายแต่ก่อนน่ะ ตายตี 5 ก็ไปบอกบุญตี 5 ตายยามเช้าก็ไปบอกบุญยามเช้า พ่อใหญ่แม่ใหญ่คิดใหม่ให้เป็นสาระ ผู้ตายนั่น พระพุทธเจ้าเพิ่นว่า ดุจดังท่อนไม้ท่อนฟืน กะลิงกะละ หาประโยชน์อะไรไม่ได้ เฮ็ดดีก็บ่ได้ เฮ็ดชั่วก็บ่ได้ ผลสิได้รับคือเฮ็ดไว้แต่ยังบ่ทันตายนะ สิเป็นผู้เสวย แต่ว่าเพิ่นเว้าศัพท์คำรวมให้เฮาคิดพิจารณาว่า ไปบอกบุญผู้ยังนั่นล่ะ ให้ไปฟังนำกัน ก็บ่มีผู้ใดหรอก อาจารย์เอี้ยง อาจารย์เติง เที่ยวคู่คืน ไปยามใดก็ กุศลาธัมมา กุศลาธัมมา มีอยู่ห้าคนนั่งนบอยู่ ซุ่มอยู่ทั้งลุ่มพุ้น ขั่วหมี่ขั่วผักกันอยู่ทั้งลุ่มพุ้นละ ว่าซั่นซะ แต่ว่ามันก็เป็นประเพณีตัวนี้ ดีบ่ดี ไปทำไม ไปเพื่อให้กำลังใจคนอยู่ ได้มีพละกำลังใจ ได้ละจากความโศกเศร้าโศกาอาดุลอาลัยลง ถ้ามันบ่ไปเงียบเหงาหลาย มันก็บ่เกิดคุณเกิดประโยชน์ แต่เอามาเว้าคู่มื้อนี้ เว้ามื้อนี้ เพื่อเว้าอยากให้เฮาคิดคำว่ากุศลา อกุศลา คือหมู่เฮาต้องเข้าใจว่าธรรมที่เป็นกุศลก็มี เป็นอกุศลก็มี แล้วพระพุทธเจ้าเพิ่นให้เฮาเลือกธรรมในส่วนที่เป็นกุศลนั่นนะ พ่อออก ให้หมู่เฮาผู้มีชีวิตนี่แหละ พากันเฮ็ดเอาส่วนที่มีกุศล เป็นพ่อบ้าน เป็นพ่อเรือน เป็นผู้ปกครอง เป็นผู้นำชุมชน หน่วยงานต่างๆ ก็ให้หมั่นทำหน้าที่ของตนเองให้ดีที่สุด ดังที่อาตมาเว้า ความดีบ่มีขาย อยากได้ทำเอาเองนะ โดยเหตุนี้ การมาเว้าให้เฮาฟังมื้อนี้ เบื้องต้นคือเว้าเรื่องแบบนี้ ให้เข้าใจขนบธรรมเนียมประเพณี สิ่งที่จะเป็นไป เพื่อความสามัคคี เพื่อความร่มเย็นเป็นสุขในชุมชนในหมู่บ้านของเฮา ส่วนที่สองก็คือเว้าเรื่องข้ออรรถข้อธรรมคำสอนของพระพุทธเจ้า บอกถึงความบ่เที่ยง อนิจจัง ความบ่เที่ยง พิจารณาถึงร่างกายธาตุขันธ์ของพวกเฮาทุกผู้ทุกคน เฮาก็สิเห็นตัว หลับตาคิดย้อนหลังกลับไปจักหน่อย เฮาบ่ได้เป็นผู้จั่งซี้เด้แต่กี้ แม่นบ่ล่ะพ่อใหญ่ เฮาบ่ได้ รูปพรรณสัณฐานก็บ่ได้เป็นแบบนี้ หน้าตาก็บ่ได้เป็นแบบนี้ นี่เฮาสิเป็นแบบนี้ เพราะว่าผู้หญิงผู้ชายก็สิเป็นแบบนี้ บัดความเป็นแบบนี้มันหายไปไส มันบ่ได้หายไปไส แต่มันเปลี่ยนมาเป็นแบบนี้ บาดซะ อีกจักหน่อยมันก็สิเปลี่ยนแก่ไปเรื่อย พละกำลัง หูตาฝ้างฟ้า ทุกอย่างมันก็สิค่อยคืนไป คืนไป ผู้ใดเกิดขึ้นมาแล้วมีอายุ 60 70 ปี บ่ค่อยป่วย บ่ค่อยเจ็บออดๆแอดๆ บ่ถึงโรงหมอโรงพยาบาลนั่น อดีตก่อนชาติก่อนนั่น เพิ่นว่าเป็นบุคคลที่บำเพ็ญศีลข้อปาณาติบาตได้บริบูรณ์สมบูรณ์ได้ ให้ออก ง่ายๆ ของมวลหมู่นี้นะ ให้เฮาพิจารณาค่อยละออก ค่อยเห็นออก ผู้สิไปนรกไปสวรรค์ เอาส่งกันไปบ่ได้ เอาความชั่วมายัดใส่มือคนก็บ่ได้ เอาความดีมายัดใส่มือคนก็บ่ได้ ความดีเฮาทำได้เองทุกผู้ทุกคน มีอยู่สามทาง จำไว้เด้อ จำไว้เด้อนายก ความดีมีอยู่สามทาง ทางที่หนึ่งคือทางกาย ทำทางกาย ทำให้ดี ทางที่สองคือทางความเว้า ทำให้ดี ทางที่สามคือทางใจ คิดให้ดี ถ้าผู้ใดเฮ็ดสามทางนี้ได้ดี ปิดประตูอบายภูมิเลย กายเฮาบ่ลัก บ่ขโมย บ่บังเบียด ฆ่าสัตว์ตัดชีวิต บ่ประพฤติผิดในกาม วาจาบ่พูดคำโกหกมดเท็จ และบ่มากชู้มากชาย ระงับความอยากเจ้าของให้มันได้ พิจารณาเบิ่งซั่น เห็นจั่งซั่น คันถ้าบ่ทำความดีหม่องนี้ปั๊บ เฮ็ดความชั่วทั้งสามทาง เห็นบ่ คนตีฟันรันแทงกัน เฮ็ดจั่งใด ทางกายบ่ดี คนฟ้องร้องฟ้องโรงฟ้องศาลกันโดยคดีหมิ่นประมาท ขู่กระโชกทรัพย์ ทางใด ทางปาก มันเกิดจากไส เกิดจากใจมีความละโมบคิดอิจฉาพยาบาทบุคคลอื่น ถ้าสามทางนี้ประกอบกันเกิดขึ้นมา แม่นมีชีวิตอยู่ก็อยู่อย่างฮ้อนๆหนาวๆหลบๆซ่อนๆนะ มิฉะนั้น ธรรมะของพระพุทธเจ้านี่ บ่ได้รอให้เฮาตายจั่งสิไปขึ้นสวรรค์เด้ ทำสวรรค์ให้ปรากฏขึ้น ณ ปัจจุบันนี้ หมู่คนทุกเฮานี่มีพื้นฐาน มีอุปกรณ์ในการปฏิบัติเท่ากันเบิด พุทธศาสนาอยู่เป็นปึกแผ่นได้ ย้อนพุทธบริษัททั้งสี่ มีภิกษุ ภิกษุณี อุบาสก อุบาสิกา อุบาสกก็คือผู้ให้ พ่อออก พ่อตน แม่ออก ทั้งหลายคืออุบาสิกา หลอมรวมใจเป็นอันหนึ่งอันเดียวกัน เชิดชูวางพื้นฐานความดีให้ปรากฏขึ้นกับชีวิตของทุกคนนั่นนะ ชีวิตเฮาน้อยนิดนิดเดียวเด้ พ่อออก หายใจเข้าบ่ออกอะ ไปละ หายใจออกบ่เข้าก็ไปแล้ว ยังว่า อย่าสิคิดว่าเฮามีหมู่มีพวกหลายอยู่ อย่าสิคิดว่าเฮามีหมู่มีพวกหลายอยู่ มันตาย ตายผู้เดียวเด้ หมู่อาตมาเป็นพระ ฝนตกรินยามค่ำๆในพรรษา ย่างเลาะเบิ่งบริเวณวัด ฮีทสโตรกขึ้น บูบ หมู่ไปเห็นตอน 2 โมง หนูกัดหูกินเคิ่งหนึ่งแล้ว ว่าซั่นซะ บ่เห็นมาบิณฑบาต บ่เห็นลงมาศาลาฉันข้าว ไปเบิ่งไปแล้ว พ่อออก เห็นบ่ ตรงตามคำตรัสของพระพุทธเจ้าว่าคาดการณ์บ่ได้เลย ว่าซั่นซะ วันเฮาอยู่ดีมีแฮง มาหาหมู่หาพวกได้ก็พร้อมเพรียงเฮียงหน้ากัน อย่าประมาทเด้อ ฝากไว้ มื้อนี้ขอยืมสรีระร่างกายของนางสาวเข็มพร ประกาศ หลักธรรมคำสอนในทางพุทธศาสนา ในบทของคำว่าอนิจจังทุกขังอนัตตา ผนวกกับประเพณีท้องถิ่นเว้าสู่เฮาฟัง อันใดพอละออกไปได้ อันใดพอเพิ่มความดีเข้าไปได้ก็เพิ่มไป ค่อยพิจารณาไป ค่อยแก้ค่อยไขไป ฝากไว้กับผู้นำ ฝากไว้กับทั้งเจ้าพิธี ฝากไว้ทั้งพระเจ้าพระสงฆ์ อันใดที่ดีนะ ที่มาเทศน์แล้วบ่ลืมศีลข้อหนึ่ง ยังได้ครบห้าข้ออยู่เนาะ ได้ครบห้าข้ออยู่ อ้าว ดีแล้วล่ะ เอามันครบแล้วล่ะ ห้าข้อนั้น ค่อยฝึกค่อยทำไปเด้อ อ้าว เอวังก็มีด้วยประการฉะนี้นะ สาธุ เตรียมตัวกราบนะครับ กราบ